자, 오늘의 간식 호박고구마. 간식으로 호박고구마를 한번 먹어보도록 하겠습니다. Let's go. 오, 손 시려봐라. 오, 손 시려봐라. 장작 잘 패놨네요. 고구마 익는 소리 아름답죠? 잘 꼽힌다. 진짜 잘 꼽힌다. 자, 한입 하고 가겠습니다. 찌기쥬. 꿀다 꿀. 진짜 꿀이다. 와. 아우 더불어. 자, 바로 꾼 고구마 아주 뜨겁고 맛있습니다. 너무 맛있네요. 와. 한입 도전. Let's go. 뜨거우니까. 맛있다. 최고. 아, 진짜 최고다. 진짜 맛있다. 자, 여러분들 오늘 날씨도 춥고 해가지고 조금 군고구마 오랜만에 옛 추억에 딱 생각나가지고 이제 장작 딱 구워가지고 군고구마 딱 해서 먹어봤는데 호박고구마라서 진짜 맛있었던 것 같습니다. 자, 오늘 영상은 여기까지 촬영하도록 하겠습니다. 오늘 하루도 행복하세요.